สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Official เนาะ บ่ว่าชาวลาวชาวไทยเนาะ หรือว่า FC ที่อยู่ต่างประเทศเนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับหวยลาวพัฒนาเนาะ ของงวดวันที่ 9 เอ้ย วันที่ 9 เนาะพี่น้องเนาะ ก็มาเบิ่งผลมันออกนำกัน ทางผลออก 518 แล้วก็ 85 ก็มาเบิ่งนำกันพี่น้อง ให้เด่น 5 กับ 6 เนาะ สำหรับเด่นก็เข้าที่ตัวรองเนาะพี่น้องเนาะ เพราะว่าภูมิให้เด่น 6 แต่ว่ามันมาที่ 58 85 เนาะ ก็เข้าที่ตัวกลับพี่น้อง ก็ถือว่าปังเนาะพี่น้องเนาะ เข้าที่ตัวกลับเนาะ สำหรับแนวทางลาวพัฒนาเฮาเนาะ เนี่ยก็ถือว่าปังพี่น้อง เข้าที่ตัวกลับเนาะ ให้เด่น 5 กับ 6 แต่ว่าบ่าวภูมิให้เด่นไปที่ 6 เนาะ รอง 5 แต่ว่ามันเข้าที่ตัวกลับพี่น้องนะ เพราะฉะนั้นก็ไปกันตามกันต่อเนาะพี่น้องเนาะ ของงวดวันที่ 12 เด้อพี่น้องเด้อ บัดนี้เฮาก็ไปตามกันต่อแล้วพี่น้อง 12 พฤษภา 68 เนาะ สำหรับลาวพัฒนาเฮา 12 5 6 ใครได้บ่าวภูมิก็ดีใจนำเนาะพี่น้องเนาะ ใครได้บ่าวภูมิก็ดีใจนำเด้อพี่น้องเด้อ ถ้า FC อยากเลี้ยงกาแฟ กาแฟบ่าวภูมิก็เลี้ยงได้เนาะพี่น้องเนาะ เอ้ย ข้อยอยากเลี้ยงกาแฟบ่าวภูมิ แล้วก็เลี้ยงได้เนาะพี่น้องเนาะ สำหรับตัวเด่นเนาะ สำหรับเด่นเนาะพี่น้องเนาะ จะเด่นไปที่ 4 กับ 5 เด้อพี่น้องเด้อนี่ สำหรับแนวทางลาวพัฒนาเนาะ ของงวดวันที่ 12 เด่น 4 กับ 5 พี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้าแล้วก็มีหลุดนะ บาดนี้ก็มาจับคู่นำกันเนาะ ก่อนสิไปจับคู่ก็มาเบิ่งชุดสามตัวก่อนพี่น้อง 246 256 อันนี้คือชุดสามตัวเด้อพี่น้อง บาดนี้เราก็มาจับคู่นำกันแล้วพี่น้อง 46 47 48 42 59 50 52 51 52 นะ นี่ได้อพี่น้อง สำหรับแนวทางเนาะ หวยลาวพัฒนาของงวดวันที่ 12 เนาะพี่น้องเนาะ สำหรับเด่น สำหรับภูมิก็มักไปที่ 4 เนาะ นะ ไผมักแนวทางบ่าวภูมิก็ฝากกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Official เด้อพี่น้องเด้อ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ เพราะว่าฝนมันตกเนาะ ก็ขอให้ FC ทุกคนเนาะ ปังๆ ครับ สวัสดีครับ